ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอระลึกร่ำเปิงเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก แตบไตร่ไหว้สาระลึกเถิงคุณของครูบาอาจ๋ารย์ทุกๆ ตนทุกองค์ด้วยความเคารพ เจริญสุขสวัสดี บรรดาอุบาสกอุบาสิกา สาธุชนญาติโยม ผู้แสวงหาความป๊นตุ๊กข์ ผู้เห็นภัยในสังสารวัฏตังหลายทุกท่านทุกคน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย พระภิกษุสงฆ์เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยม สามารถติดตามรับฟังรายการดังกล่าวได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาในความเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ และอนุโมทนาขอบคุณกับหลวงพ่อท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ติดตามรับฟังได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ขออนุโมทนากับคณะของคุณรัตดา อินตงาม ตี้ได้เอื้อเฟื้อในช่วงเวลาดังกล่าว ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำก๋านกระจายเสียงลิงก์สัญญาณออก ณ โอกาสนี้ ได้นำเอาธรรมะ หลักธรรมกำสอนตี้อาตมาภาพได้บรรยาย สู่โสตประสาทของสาธุชนทุกท่าน ขออนุโมทนากับตางผู้อำนวยการและเจ้าหน้าตี้ทุกๆ ท่านทุกคน หรือท่านตังหลายจะติดตามรับฟังตาง YouTube Channel ย้อนหลัง พิมพ์กำว่าใต้ฮ่มพระรัตนตรัย ก็สามารถตี้จะไปฟังรายการตี้ได้เกยจัดไว้ตี้ผ่านมาได้ตวย และเจ้นเดียวกั๋นในช่วงต๊ายของรายการ เจริญปอนโทรเข้ามา ร่วมแสดงกำกึ๊ดกำหัน ตลอดจ๋นเถิงถามกำถาม หรือเป๋นก๋านถวายก๋ำลังใจ๋ในช่วงเวลาช่วงต๊ายตี้เปิดโอกาสตี้หมายเลขโทรศัพท์ 084 024 3359 084 024 3359 สาธุชนญาติโยมพุทธบริษัททุกท่าน โดยธรรมชาติมนุษย์คนเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ตรัสสอนไว้ว่าจิตนี้เป๋นธรรมชาติตี้ฮู้อารมณ์ และจิตนี้แหละตี้ซัดส่ายกวัดแกว่ง กวัดแกว่งไป ท่องเที่ยวไปอย่างตี้บ่มีตี้สิ้นสุดของมัน คือธรรมชาติของมันเนี่ย ว่าไปแล้วก็เหมือนกับลิงเนาะ ค่อนข้างตี้จะซุกซน เพราะว่าต้องก๋านโหนจากกิ่งนั้น แล้วก็ย้ายไปกิ่งนี้ จากนั้นก็จะต้องเซาะหาของกิ๋นพ่อง หันบุคคลผู้ตี้มีสิ่งของตี้แปลกหูแปลกต๋า มันก็จะเข้าไปหา แล้วก็ไปลู่กำมือเปิ้นก็มี ลิงตั๋วไหนบางครั้งเนี่ย มีความฮ้าย ซุกซนก็จะเถิงขั้นทำลายผู้อื่นก็มี ธรรมชาติของลิงนั้นจะบ่อยู่นิ่มกั๋น อันนี้แหละศรัทธาญาติโยมเปิ้นเปรียบอุปมาจิตของมนุษย์คนเฮาเนี่ย มันก็บ่ต่างจากลิง ซึ่งมีธรรมชาติตี้กวัดแกว่งไปต๋ามอารมณ์ อารมณ์ต่างๆ เหล่านี้ มันเป๋นอารมณ์ตี้น่าปรารถนา น่าใคร่ น่าพอใจ๋ เปิ้นฮ้องว่าอิทธารมณ์ อันได้แก่อารมณ์ตางต๋า หันอะหยังตี้มันงามๆ ก็มีความเพลิดเพลินเจริญใจ๋ หูได้ยินเสียงก็มีความเพลิดเพลินเจริญใจ๋ หูดังได้กลิ่นก็มีความเพลิดเพลินปอใจ๋ในกลิ่นเหล่านั้น ลิ้นได้ฮับรสก็มีความเปิงปอใจ๋ยินดีกับรสชาติเหล่านั้น ก๋ายสัมผัสตี้เย็นฮ้อนอ่อนแข็งเปิงปอใจ๋ก็ยินดีปอใจ๋สิ่งเหล่านั้น อันนี้ละเปิ้นฮ้องว่าจิตตี้มันกวัดแกว่งไป ยินดีปอใจ๋เพลิดเพลินกับอารมณ์ตางกามคุณตังห้า จิตใจ๋ตี้มันมีความเพลิดเพลินอยู่ในความต้องก๋านสิ่งเหล่านี้ พระพุทธเจ้าทรงตรัสว่านันทิคือความเพลิน ไปยึดติดยินดีปอใจ๋ ฮ้องว่านันทิราคะ ความยินดีปอใจ๋ในกามคุณตังห้า แม้แต่ตลอดจ๋นเถิงจิตใจ๋ตี้นึกกึ๊ดไปยินดีเพลิดเพลินไปในอารมณ์ต่างๆ ตางความกึ๊ด กำกึ๊ดกำหันในจิตในใจ๋ก็เหมือนกั๋น ฉะนั้นศรัทธาญาติโยมตังหลาย ความเป๋นตุ๊กข์ของความกึ๊ดเนี่ยมันเกิดขึ้นได้นักหลายท่านหลายคน บางครั้งเนี่ย เรื่องราวต่างๆ มันมีเหียน้อยเดียวตันน่ะ แต่ปัญหาทุกสิ่งทุกอย่างมันมีตางตี้จะแก้ไข ถ้าเฮาสามารถจะย้อนกลับไปหาสาเหตุ ต๋ามตี้พระองค์ท่านได้ตรัสสอนไว้ว่า เวลาจะดับความตุ๊กข์หื้อดับตี้เหตุ ดับทุกข์ดับตี้เหตุ ดับตี้ใจ๋ ดับไฟหื้อดับตี้เจื้อ หลายๆ ครอบครัวตี้อาตมาภาพหันนะ ก็ต้องมีอันต้องเลิกร้างกั๋นไป เนื่องจากว่าฝ่ายจายและฝ่ายหญิงนั้น บ่ได้ปรับความเข้าใจ๋กั๋นหื้อแจ่มชัด แต่เนื่องจากว่าได้เอาอารมณ์นั้นเป๋นใหญ่ หรือบางครั้งนั้นก็ คนเฮาตี้เป๋นตุ๊กข์นะ เกิดจากก๋านตี้ลูกน้องและเจ้านายบ่ได้ปรับเหตุปรับผล หรือว่าต่างคนต่างมีเหตุมีผล แต่บ่ได้ปรับความกำกึ๊ดกำหัน หรือความเข้าใจ๋ไปในทิศทางเดียวกั๋น ก่อนนั้นแหมละศรัทธาญาติโยมตังหลาย แม้ว่าจะปรับอย่างใด หรือบางครั้งเนี่ย ฝ่ายนึ่งจะมีเหตุผลตี้ดีกว่า แต่ส่วนมากส่วนนักแล้วก็เป๋นกำกึ๊ดกำหันของตั๋วเก่าเป๋นหลัก ต่อหื้อคนคนนั้นจะมีเหตุมีผลแห่งความถูกต้องนัก นักอยู่เปียงใด แต่เมื่อประกอบไปด้วยอคติ คือความลำเอียงเกิดขึ้น ความชอบ ความบ่ชอบ นะ ความหลง ความกลัวเกิดขึ้น มันก็เป๋นเหตุเป๋นปัจจัยหื้อคนเฮานั้น จะต้องพยายามอู้เพื่อหื้อเหตุผลนั้นเข้าสู่ตั๋วเก่าความต้องก๋าน แต่ถ้ามนุษย์คนเฮาปิ๊กมาผ่อตี้ใจ๋นะ ถ้าเฮาอยู่ด้วยกั๋นแล้วเนี่ย ถ้าเฮาสามารถตี้จะปิ๊กมาผ่อตี้ใจ๋ของเฮานะ บ่หื้อใจ๋ของเฮามันเตลิดเปิดเปิง คือบ้านเฮาเปิ้นฮ้องกั๋นว่ากึ๊ดนักเนาะ กึ๊ดนัก ป่อยจิตเนี่ยมันกึ๊ดไป ก็เกิดความตุ๊กข์ ความกึ๊ดเนี่ยเป๋นเหตุทำหื้อคนเฮาเนี่ยเกิดความตุ๊กข์ขึ้นมาได้ และความกึ๊ดเนี่ยมันห้ามกั๋นได้โดยยาก คนบางคนเนี่ยบอกว่า เออ บ่ต้องไปกึ๊ดหยังนักอะ ถ้ากึ๊ดแล้วก็มันก็เป๋นตุ๊กข์ ว่าอย่างนั้น เปิ้นก็บ่กึ๊ดอะนะ เอาเวลาไปทำอย่างอื่น อันนี้ก็ตัดใจ๋ได้ง่าย แต่คนบางคนนะมันต่างกั๋น เพราะว่าอินทรีย์ความแก่กล้าต่างๆ ตลอดจ๋นเถิงอุปนิสัยของเหล่าสัตว์ตี้สะสมมาในอดีตบ่เหมือนกั๋น บ่ต้องไปกึ๊ดหยังนักอะนะ แต่มันบ่อั้นนะ คนบางคนเนี่ยเป๋นคนกึ๊ดมาก ยกตั๋วอย่างคนตี้มีวิตกจริตนะ มักจะกึ๊ดเยอะกึ๊ดนัก ฉะนั้นแล้วศรัทธาญาติโยมเฮาท่านตังหลาย ความตุ๊กข์ต่างๆ เนี่ยมันเกิดจากความกึ๊ดหรอ ถ้าคนเฮามันกึ๊ดนัก กึ๊ดเกินไปนะ กึ๊ดบ่ได้อยู่ในกรอบแห่งความพอดีของมันน่ะ พุทธเจ้าใจ๊กำว่ามัชฌิมาปฏิปทา คืออาตมาก่ำลังจะอธิบายว่า คนเฮาเนี่ย ถ้าคิดนักล้ำไปมันเป๋นตุ๊กข์ แต่ถ้าบ่คิดหรือบ่กึ๊ดเนี่ย เปิ้นก็ฮ้องว่าคนบ่มีกำกึ๊ดหำละ คือบ่ฮู้จักก๋านพิจารณา แต่ถ้าคิดนักล้ำไปเข้าข่ายว่าย้ำคิดย้ำทำนะ กึ๊ดนักล้ำเนี่ย หน่วยนักกว่านักจริง กำกึ๊ดยิ่งกว่านักใจ๋ ฉะนั้นเมื่อเฮากึ๊ดนักๆ เข้าแล้วเนี่ย มันจะเป๋นตุ๊กข์ สามีภรรยาตี้ผิดกั๋นเนี่ย บางเตื้อบ่ใจ้มีหยังนัก เพียงแค่ว่าเอาสิ่งตี้เล็กๆ น้อยๆ ไปกึ๊ดนะ ไปกึ๊ดแล้วก็เลยกลายเป๋นความตุ๊กข์ขึ้นมา ยกตั๋วอย่าง อย่างฝ่ายสามีเนาะ ได้ไปเยียะก๋านเยียะงานแล้วก็ปิ๊กหล้าปิ๊กค่ำ ฝ่ายแม่ญิงก็รอกิ๋นข้าว ส่วนฝ่ายป้อจายมันก็ใค่ปิ๊กบ้านเหมือนกั๋น แต่เนื่องจากว่าเขามีสังคมของเขาอยู่เล็กๆ นั่นก็คือกลุ่มตี้ทำงาน กลุ่มตี้ทำงานอยู่เนาะ เยียะก๋านเยียะงานตวยกั๋น ก็ปากั๋นไปแก้แอ่วนะ ก็ไปดื่มเหล้าพ่องหยังพ่องเป๋นเรื่องปกติเล็กๆ น้อยๆ แต่พอปิ๊กบ้านมาผิดเวลาปุ๊บเนี่ย ภรรยาก็ถามว่าไปไหนมานะ ก็เป๋นเหตุเป๋นปัจจัยทำหื้อเกิดความทะเลาะเบาะแว้งกั๋นขึ้นมา ซึ่งจริงๆ แล้วก็บ่มีหยังนักนะ อันนี้คือตั๋วอย่าง แล้วก็คิดกั๋นไปกั๋นมาจ๋นในตี้สุดก็มีเหตุปัจจัยตี้จะต้องได้ล้างลากั๋นไป แยกย้ายกั๋นไป อันนี้ก็คือเป๋นเหตุเป๋นปัจจัยแห่งก๋านตี้เฮาต้องคิดนัก ถ้ากลับมาผ่อตี้ตั๋วเก่านะ ก็จะบ่มีความตุ๊กข์เหล่านั้นเกิดขึ้น บางครั้งป้อแม่กับลูก ป้อแม่กับลูกก็มีปัญหาเกิดขึ้นนะ ป้อแม่กับลูกนั้นอาจจะมีปัญหากั๋นพ่อง ลูกบ่เข้าใจ๋ป้อแม่ ป้อแม่บ่เข้าใจ๋ลูก ก็ล้วนแล้วแต่จะต้องเกิดสภาวะแห่งความคิดตี้ทำหื้อตั๋วของบรรดาครอบครัวนั้นน่ะ จะต้องมีอันต้องเดือดร้อนวุ่นวาย แล้วก็เมื่อเกิดปัญหาขึ้นก็เกิดความตุ๊กข์ขึ้นน่ะ บางครั้งสามีภรรยาก็ หรือว่าเป๋นแฟนกั๋นนะ เป๋นแฟนเป๋นกู้ฮักกั๋นเนี่ย ก็ฮักกั๋นมาหลายปี๋ แต่ฮักกั๋นมาหลายปี๋ดีดัก พอฝ่ายนึ่งนะ อาจจะไปมีเปื้อนแหมสักคนนึ่ง แต่เกิดความเข้าใจ๋ผิดซึ่งกั๋นและกั๋น ก็บ่ได้ท่องถามดี แล้วก็เก็บเอาภาพเหล่านั้นตี้บาดหูบาดต๋า ก็มาผิดเถียงหัวกั๋นนะ เป๋นเหตุเป๋นปัจจัยทำหื้อเกิดปัญหาทะเลาะเบาะแว้งกั๋น ด้วยความคิดตี้ปรุงแต่งขึ้น ก็เป๋นเหตุเป๋นปัจจัยหื้อต้องล้างลากั๋นไป คนเฮาทุกวันเนี่ย ญาติโยมตังหลาย มันเป๋นทุกข์เพราะความคิดแต๊ๆ เก็บเอามาคิดก็ถึงเป๋นเรื่องตี้หนักอกหนักใจ๋ตั๋วเก่า แต่ถ้าเฮาปลงวางความคิดต่างๆ ไว้นะ อย่างบางครั้งเฮาคิดในเรื่องของอาชีพก๋านงานหรือเงินทอง บางครั้งเงินทองเนี่ยมันก็จะบ่มีใจ๊บ่มีจ่าย ยิ่งยุคเศรษฐกิจบ่ดีนะ เศรษฐกิจบ่ดีแล้วก็เฮาต้องขวนขวายหาเงินหาทอง ต้องใจ๊เงินทองนัก ก็เป๋นตี้มาของความคิดละ ว่าเฮาจะเยียะใดถึงจะได้เงินได้ทองมา เงินทองมันเขียม จะได้เอามาจุนเจือครอบครัว บางครั้งก็วิดก็ขาด ความคิดเหล่านี้ก็ปรุงแต่งไปเรื่อยๆ ถ้ามันอยู่ในกรอบเฮาก็ยังดี แต่ถ้ามันอยู่เกินความพอดีขึ้นมาก็เป๋นตุ๊กข์กั๋นหมดนะ เป๋นตุ๊กข์อันเกิดขึ้นได้กั๋นหมด ทุกๆ คนมีความคิดนะฮะ มีความคิดเหล่านั้น แต่ความคิดเหล่านั้นจะต้องถูกควบคุมด้วยสติ สตินี่แหละญาติโยมตังหลาย ขออภัย สตินี่แหละฮะ เป๋นเปื้อนเป๋นมิตรตี้ดีสำหรับคนเฮา ถ้าคนเฮาอยู่ด้วยก๋านมีสติ บ่ป่อยสติหื้อไป แล้วก็พิจารณากึ๊ดสิ่งใดกึ๊ดไปเต๊อะ เฮายังมีขอบเขต ยังมีเปื้อนตี้กอยตั๊ก แต่ทุกครั้งตี้เฮากึ๊ดเนี่ย เฮาบ่มีสติ ป่อยหื้อมันเตลิดเปิดเปิงยาวไป เฮาก็เป๋นเหตุเป๋นปัจจัยแห่งความตุ๊กข์ นอนบ่หลับพ่องหยังพ่อง นะ เฮาจะต้องแสวงหาเงินทองมาหื้อได้กับครอบกับครัวกับต๋นกับตั๋วของเฮา แล้วเฮาก็จะมีความบ่สบายใจ๋เกิดขึ้นอย่างนี้ และในตี้สุดก็กึ๊ดไปอยู่โดยตลอด ว่า เอ๊ะ เฮาจะเยียะใดหื้อมันร่ำมันรวย อันเนี้ย อันนี้กึ๊ดได้ แต่ถ้ากึ๊ดจ๋นเกินขอบเขตไป และโดยเฉพาะอย่างยิ่งไปเปรียบเทียบกับผู้อื่นแล้วเนี่ย เฮาจะเป๋นตุ๊กข์ทันทีเลย เพราะว่าถ้าเฮาไปเปรียบเทียบกับคนร่ำคนรวยเนี่ย เฮาก็จะต้องทะยาน อยากตี้จะหื้อมันได้ขึ้นไปเทียมเต้ากับผู้อื่น บางครั้งเฮาก็ ตี้จริงเฮาก็อยู่ต๋ามน้ำธรรมต๋ามตั๋วของเฮาเนี่ย เฮาก็ปอดีของเฮาละนะ ปอดีของเฮา แต่เมื่อใดก็ต๋ามตี้เฮาขาดสติไปหน้อย กึ๊ดนักไปมันก็เป๋นความตุ๊กข์ ทีนี้พระสัมมาสัมพุทธเจ้าพระองค์ท่านเนี่ย สอนวิธีใดหื้อเฮาท่านตังหลายนะ สามารถตี้จะหื้อจิตเนี่ยมันบ่ไป เพราะว่าจิตมันกวัดแกว่งเนาะ เฮาว่าเฮาบ่กึ๊ดเนี่ย บางครั้งเฮาตั้งใจ๋กึ๊ด แต่บางครั้งเฮาบ่ได้ตั้งใจ๋กึ๊ด เพราะบ่ได้ตั้งใจ๋มันก็ยังกึ๊ดอยู่นะ เพราะความคุ้นชินเคยชินของมัน จิตใจ๋เนี่ยมันก็กึ๊ดของมันไป ก็ว่า โอ้ ก็ไม่กึ๊ดหยังล้ำเหลือ บางเตื้อก็ใค่โขดใค่เกลียดตั๋วเก่าเหมือนกั๋นเนาะ ก็เยียะใดมันเถิงมากึ๊ดอั้นล้ำเหลือนะ บางครั้งก็ความใจ๋เจ็บกับผู้อื่น ก็พยายามตี้จะบ่กึ๊ดหื้ออภัยแก่ผู้อื่นนั้นมันก็ยาก เพราะว่าสภาวะของจิตเนี่ยมันบ่ใจ้ตั๋วเฮา ญาติโยมตังหลาย อันนี้แหละเฮาจะหันชัดเจนต๋อนตี้มันบ่ได้อยู่ในอาณัติของเฮา มันบ่ได้อยู่ในถ้อยฟังกำเฮา เปิ้นว่าเนาะ เหมือนกับคนตี้เฮาบ่ฮู้จัก กับคนตี้เป๋นลูกหลานเฮาเนาะ เปรียบเทียบ ถ้าลูกหลานมันบ่ลึกเนี่ย เฮาอู้เฮาหยังเนี่ย เขาก็อยู่ถ้อยฟังกำ แต่คนตี้เฮาบ่ฮู้จักเนี่ย เฮาจะไปอู้ไปบอกเขาเนี่ย มันบ่ใจ้เหตุเนาะ ถ้าเฮาบ่ได้มีความเกี่ยวเนื่องเกี่ยวพันไป ตี้ต๋ายหมายจ๊าบอกสอนเขาเนี่ย มันบ่ได้เนาะ เขาก็บ่ฟัง แล้วเขาจะว่าเฮาเป๋นใผอย่างเงี้ย ก็จิตมันก็เหมือนกั๋นฮะ มันบ่ใจ้เฮา บ่ใจ้ของเฮาเนี่ย เพราะมันเป๋นเพียงแค่ธาตุ เป๋นเพียงแค่ขันธ์นะ ตี้เอามารวมกั๋นต๋ามสภาวะ ถ้ามันเป๋นของเฮาแต๊ จิตใจ๋เนี่ย มันก็จะต้องอยู่ในอาณัติ จะต้องอยู่ต๋ามสิ่งตี้เฮาต้องก๋านทุกประก๋าน ห้ามกึ๊ดมันก็บ่กึ๊ด กึ๊ดไปมันก็กึ๊ดนะ กึ๊ดแล้วก็หยุดเลย มันก็ต้องเจื้อฟังเฮานะ ทีนี้เมื่อมันบ่อยู่กับเฮา มันบ่ใจ้ของเฮาแล้ว เฮาจะเยียะใดอะ ฝึกมันได้ก็ได้ เฮาสามารถฝึกมันได้ จ๋นกว่ามันจะฮู้แจ้งด้วยตั๋วของมันนะ แล้วมันก็จะละความท่องเที่ยวก๋านกึ๊ดนักนี้ไปได้ ด้วยความฮู้แจ้งเหล่านั้น ทีนี้ศรัทธาญาติโยมตังหลาย ความเพลินเหล่านี้ ความยินดี ความปอใจ๋ในกามคุณห้า ตังต๋า ตังหู ตังฮูดัง ตังลิ้น ตังก๋าย หรือบางครั้งเนี่ย ก็เป๋นความบ่ยินดีนะ ต่ออารมณ์ตังหลาย ความเพลิน ความบ่ยินดีในอารมณ์ตังหลาย กึ๊ดไปในเรื่องของอาฆาตพยาบาทจองเวรกั๋น ก็ล้วนแล้วแต่เป๋นเหตุเป๋นปัจจัยของความตุ๊กข์เหมือนกั๋น แล้วก็นำมาซึ่งสิ่งตี้เฮาท่านตังหลายจะมีแต่กำกึ๊ดเพิ่มขึ้น ฉะนั้นศรัทธาสาธุชนญาติโยมทุกๆ ท่าน พระพุทธองค์ทรงตรัสสอนแก่หมู่เฮาท่านตังหลายไว้ว่า เมื่อเฮาเกิดความกึ๊ดขึ้นเนี่ย เฮาจะต้องหาตี้เกาะตี้เหนี่ยวตี้ยึดของมันไว้ พุทธองค์ก็เลยตรัสสอนไว้ว่า เธอทั้งหลายจงมีตนเป็นที่พึ่งเถิด อย่ามีอย่างอื่นเป็นที่พึ่งเลย ความหมายของพระองค์ท่านก็คือว่า หื้อเฮาเนี่ยมีตั๋วเก่าเป๋นตี้เปิ้ง ทีนี้เปิ้งตั๋วเก่าเปิ้งอย่างใด ก็คือหื้อมาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกนี่แหละ คือลมหายใจ๋เข้าหายใจ๋ออกเนี่ย พุทธเจ้าบอกว่ามีคุณอเนกอนันต์ มีอานิสงส์อย่างมากมายมหาศาล แม้แต่พระสัมมาสัมพุทธเจ้าก็ยังทรงตรัสสอนหื้อบรรดาภิกษุสงฆ์องค์เจ้าตังหลายนะ ได้อยู่กับสิ่งเหล่านี้เป๋นวิหารธรรม เหมือนตี้พระองค์ท่านได้ปฏิบัติ ตรัสสอนไว้เป๋นรูปแบบตี้ชัดเจนบอกว่า ภิกษุตังหลาย เธอตังหลายเข้าไปแล้วสู่ป่าสู่โคนไม้และสู่เรือนว่าง คูเข่าเข้ามาโดยรอบ ตั้งกายให้ตรง ดำรงสติเฉพาะหน้า ภิกษุหายใจ๋เข้าก็ฮู้ชัดว่าตั๋วเก่าหายใจ๋เข้า ภิกษุหายใจ๋ออกก็ฮู้ชัดว่าหายใจ๋ออก ภิกษุหายใจ๋เข้ายาวก็ฮู้ชัดว่าเฮาหายใจ๋เข้ายาว เมื่อหายใจ๋ออกยาวก็ฮู้ชัดว่าเฮาหายใจ๋ออกยาว เมื่อหายใจ๋เข้าสั้นก็ฮู้ชัดว่าเฮาหายใจ๋เข้าสั้น เมื่อหายใจ๋ออกสั้นก็ฮู้ชัดว่าเฮาหายใจ๋ออกสั้น ทำความศึกษา เฮียนฮู้ในก๋านตี้จะปฏิบัติสิ่งเหล่านี้ เปิ้นฮ้องว่าอานาปานสติ หรือถ้าจะเป๋นส่วนของสติปัฏฐานก็เรียกว่าเป๋นกายานุปัสสนาสติปัฏฐาน ศรัทธาสาธุชนญาติโยมตังหลาย เมื่อเฮาเอาสติเนี่ยมาใจ๊ เอาจิตเนี่ยไปผูกมัดกับลมหายใจ๋เข้าหายใจ๋ออก พระพุทธเจ้าทรงตรัสว่า โอ้ มันเป๋นอะหยังตี้พิเศษ เป๋นอะหยังตี้ดีตี้สุด เพราะว่ากุศลตังหลายนะ จะไหลรวมลงมาสู่จิตสู่ใจ๋ของเธอนะ สู่จิตสู่ใจ๋ของผู้ปฏิบัติ เปิ้นว่าอย่างนั้นนะ กุศลก็คือความดีงาม คือบุญเนี่ย บุญจะไหลลงมาสู่ลมหายใจ๋เข้าหายใจ๋ออกเนี่ย อุปมาเหมือนกับแม่น้ำนะ ตี้เป๋นสายธารน้ำเล็กๆ น้อยๆ ต้นน้ำลำธาร ต้นไม้ พอเวลามันไหลลงมานะ จากน้ำเหมืองน้อยๆ ไหลลงมารวมนักเข้านักเข้าก็เป๋นแม่น้ำคูคลอง ในที่สุดก็กลายเป๋นแม่น้ำสายใหญ่ ยกตัวอย่างเช่น แม่น้ำปิงวังยมน่าน ที่สุดไหลมารวมกั๋นกลายเป๋นแม่น้ำเจ้าพระยา จากแม่น้ำเจ้าพระยาก็ไหลลงไปสู่ทะเล ซึ่งทะเลนั้นน่ะก็คือจากแม่น้ำสายใหญ่ๆ หลายๆ สาย รวมกั๋นแล้วก็ไปรวมอยู่ตี้ทะเล ข้อเนี้ยฉันใด พระพุทธเจ้าก็บอกว่าจิตนะ ตี้ได้เจริญซึ่งอานาปานสติ คือก๋านกำหนดลมหายใจ๋เข้าหายใจ๋ออก ก็จะเป๋นก๋องกุศลอันยิ่งใหญ่นะ กุศลผลบุญตังหลายจะไหลรวมจิตใจ๋ของบุคคลคนนั้นอย่างมากมายมหาศาล ฉะนั้นศรัทธาญาติโยมเฮาต้านตังหลาย บางครั้งเนี่ย เฮาก็บ่จ๋ำเป๋นตี้จะต้องไปทำอย่างอื่นอย่างใดนะ ตี้มันยุ่งยาก หรือเฮาทำไปแล้วก็ทำไปนักละนะ ก๋านหื้อตานพ่อง ก๋านฮักษาศีล ก๋านเจริญสมาธิอื่นใดนะ เฮาทำเนี่ยมันดีแน่ แต่ถ้าหากว่าศรัทธาญาติโยมลองมาอยู่บ่ดายบ่ดายแล้วเนี่ย เฮาจะดับตุ๊กข์ของเฮาเนี่ย พุทธองค์ทรงตรัสบอกว่าดับตุ๊กข์เนี่ย เฮาก็ต้องหาสาเหตุ เมื่อเฮาฮู้ว่าจิตเนี่ยมันกวัดแกว่ง เพราะความตุ๊กข์เกิดจากก๋านตี้จิตมันกึ๊ดไปเรื่องต่างๆ ก็ควรจะดับตุ๊กข์โดยก๋านตี้เฮาหื้อมันมาอยู่กับลมหายใจ๋เข้าและหายใจ๋ออกอย่างเนี้ย นั่งอยู่นะ พระพุทธองค์ยังทรงตรัสถึงอานิสงส์ของอานาปานสติว่า ภิกษุเจริญอานาปานสติ ขอแค่สามช่วงเวลา คือเจ๊ากลางวันแล้วก็แลง เวลาตุ๊เจ้าพระเณรต๋นนั้นกำหนดลมหายใจ๋เข้าหายใจ๋ออก แค่ชั่วลัดนิ้วมือเดียว หื้อมีความสงบได้นะ มอกหายใจ๋เข้าหายใจ๋ออก มอกลัดนิ้วมือเดียว กำเดียวเต้านั้นนะ ทำอยู่สามเวลาเปิ้นขอ คือเมื่อเจ๊า เมื่อตอน เมื่อแลงนะ ภิกษุเนี่ย ถ้าทำได้อย่างนี้ ขึ้นชื่อว่าบริโภคก้อนข้าวของญาติโยม โดยบ่เปล่า โดยบ่หื้อสูญเปล่าประโยชน์ไปเลยนะ จะกล่าวไปใยตี้จะต้องทำหื้อนัก ทำหื้อดียิ่งขึ้น ทำหื้อเป๋นประดุจดังญาณนะ ก็คือเยียะหื้อเป๋นวิหารธรรม คืออยู่กับลมหายใจ๋เลย ความหมายก็คือว่าถ้าบ่ได้เยียะหยังก๋านงานอย่างอื่น บ่ได้หดน้ำหดหนองดอกไม้ บ่ได้กวาดเผ้วศาลากุฏิวิหาร หื้อมาอยู่ตี้ลมหายใจ๋ แม้แต่พระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้นก็มีตนเป๋นตี้พึ่ง นั่นก็คือว่าอยู่ตี้ไหนตี้พระองค์ท่านบ่ได้แสดงธรรม บ่ได้บิณฑบาต บ่ได้ฉัน บ่ได้หื้อโอวาทแก่พระสงฆ์องค์เจ้านะ บ่ได้จาริกไปโปรดญาติโยมตี้ไหน พระองค์ท่านก็อยู่ด้วย อานาปานสติ ก๋านกำหนดลมหายใจ๋เข้าหายใจ๋ออกนี่แหละ หรือว่าเป๋นกายานุปัสสนาสติปัฏฐาน จงมีธรรมเป็นที่พึ่งเถิด อย่ามีอย่างอื่นเป็นที่พึ่งเลยนะ ก๋านตี้เฮามีธรรมคือธรรมะพิจารณานะ เอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาพิจารณาว่า โอ้ ลมหายใจ๋เข้าและหายใจ๋ออกเนี่ย หายใจ๋เข้าแล้วบ่หายใจ๋ออกก็ต๋าย เนาะโยมเนาะ หายใจ๋ออกไปแล้วบ่หายใจ๋เข้ามาก็ต๋าย หายใจ๋เข้าไปก็คือความเกิดขึ้น สังเกตความเกิดขึ้น ลมหายใจ๋เข้าไป ต๊องมันปองพองหนอ เนี่ย สติปัฏฐาน มันเกิดขึ้นลอ ยุบหนอ เนี่ย มันดับลงนะ อันนี้คือสติปัฏฐาน อานาปานสติก็ฮู้ลมหายใจ๋เข้า เข้าไปแล้ว ฮู้ลมหายใจ๋ออกนะ มันหายใจ๋เข้าก็เกิดขึ้น หายใจ๋ออกก็ดับลง ถ้าเฮาผ่อบ่ออก หรือว่ากึ๊ดเป๋นภาพบ่ได้ โยมก็ลองผ่อตี้ลูกโป่งนะ เวลาเฮาเป่าลมเข้าไปน่ะ ลูกโป่งมันจะปองขึ้นน่ะเนาะ เรียบร้อยแล้ว พอเวลาเฮาป่อยลมออกมา มันก็จะก้อยๆ แต๊บลง แต๊บลงนะ ก้อยบางลง บางลงละ อันนี้ก็คือสภาวะของความเกิดขึ้นและความดับ ซึ่งจิตมันจะฮู้ ย้อนกลับไปอู้ตี้ตะเกียะตี้ว่า จิตมันจะฮู้ได้ใด ก็ฮู้ด้วยสภาวะอย่างเงี้ย สอนหื้อมันหัน จิตมันจะเกิดความชาญฉลาดว่า อ๋อ ตี้แต๊แล้วก๋ายนี่มันก็บ่เตี้ยงแต๊แน่นอนนะ สิ่งเหล่าเนี้ยตี้หลงไปยึดในความยึดมั่นถือมั่น ในความโลภ ความโกรธ ความหลง ยึดในอารมณ์ต่างๆ เหล่าเนี้ย ก็ล้วนแล้วแต่บ่เตี้ยงแต๊แน่นอน จิตเมื่อฮู้อย่างเนี้ย ตวยกระแสธรรมไป ก็สามารถหลุดป๊นได้ อันเนี้ยจงมีธรรมเป็นที่พึ่ง อย่ามีอย่างอื่นเป็นที่พึ่งเลย เฮาเอาอย่างอื่นเป็นสรณะตี้เปิ้งนะ เฮาจะเอา บ่ว่าจะเอาเปื้อนเป็นสรณะตี้เปิ้ง บ่เฮาจะเอาคนนั้นคนนี้เป็นสรณะตี้เปิ้ง เฮาจะเอาศาสดาอื่นใด หรือเฮาจะเอาผีสางนางไม้ ภูตผีปีศาจนะ หรือแม้แต่เปรตอินทราพรหมยมยักษ์ต่างๆ เหล่านี้ก็ล้วนแล้วแต่ต้องเวียนว่ายต๋ายเกิดในสังสารวัฏอยู่ แม้แต่พระพรหมผู้เป็นใหญ่ ประชาบดีผู้เป็นใหญ่ บนสรวงสวรรค์จั๊นฟ้าวิมานแดนพรหม ท่านเหล่านั้นตี้เฮาเข้าใจ๋ว่าพรหมลิขิต เปิ้นขีดชีวิตเฮาไว้หื้อเฮาเป๋นอย่างนั้นอย่างนี้ อันนั้นก็ยังเวียนว่ายต๋ายเกิดอยู่ และในความเป๋นจริงเปิ้นก็บ่ได้มาลิขิตชีวิตใผ เปิ้นก็คงเพียงแค่ลิขิตชีวิตตั๋วเก่านั่นแหละ เพราะว่าในสังสารวัฏนี้ ต่างคนต่างต้องลิขิตตั๋วเอง ทุกวันนี้เฮาบ่ต้องไปกึ๊ดว่าใผจะเป๋นผู้ตี้หื้อคุณหื้อโต้ษเฮา ตั๋วเฮาเองนั่นแหละ ญาติโยมสาธุชนตังหลาย ปฏิปทาเป๋นเหตุแห่งก๋านจะสิ้นกรรมไปได้ เดี๋ยวอาตมาจะบอกว่าจาใด คืออู้มาเถิงตรงนี้เนี่ย ญาติโยมสาธุชนทุกท่าน เฮาจะเยียะหยังก็ต๋าม จงยำเกรงต่อผลแห่งกรรม เฮาบ่ควรตี้จะยำเกรงต่อคนนั้นคนนี้ เฮาอาจจะกึ๊ดอย่างอี้ได้ หรือเฮาอาจจะเกรงกลัวต่อบุคคลผู้ตี้มีอิทธิพลก็ดี ป้อแม่ก็ดี หรือว่าคนนั้นคนนี้ก็ดี ตี้หื้อคุณหื้อโต้ษ เจ้านายอาจจะด่าเฮา เปื้อนอาจจะบ่ฮักเฮา แฟนอาจจะหนีเฮาไป แต่บุคคลเหล่านั้นยังบ่น่ายำเกรงเต้ากับกฎแห่งกรรม เพราะกฎแห่งกรรมนี่แหละมันบ่เลือกชั้นวรรณะ ญาติโยม เมื่อเฮาทำกระทำกรรมอันใดไปเนี่ย จะดีก็ต๋าม จะเลวทรามก็ต๋าม จะต้องเป๋นผู้ฮับมรดกตกทอด บ่จ๊าก็โวย อาก๋านตี้เฮาจะบ่ได้ฮับนั้นมันเป๋นไปบ่ได้ เว้นไว้แต่ข้อเดียวนั่นก็คือ เป๋นพระอรหันตเจ้าเมื่อสิ้นขันธ์ห้าแล้วต้าน คนตี้เป๋นพระอรหันต์เนี่ย ญาติโยมตังหลาย เชกเช่นพระพุทธเจ้าและเหล่าสาวกตังหลาย เปิ้นฮ้องว่า เมื่อยังมีชีวิตอยู่ หรือเปิ้นฮ้องว่า สอุปาทิเสสนิพพาน ดับกิเลส ยังมีเบญจขันธ์เหลือ ดับกิเลสก็คือกิเลสในใจ๋บ่มีละ มีเบญจขันธ์คือมีร่างก๋าย มีจิตใจ๋อยู่ เนี่ย กรรมมันก็ยังตวยมาอยู่ สาธกยกตั๋วอย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ท่านนะ ต๋อนตี้ก่อนจะปรินิพพานเนี่ย พระองค์ท่านทรงลงปขัณฑิกาพาธ คือหมายถึงว่าขับถ่ายเนี่ยเป๋นเลือด เป๋นลิ่ม เป๋นลิ่มออกมาเนี่ย โอ้ เดินโซซัดโซเซ แต่อดทนเอานะ กัดฟัน เปิ้นฮ้องว่าใช้อธิวาสนขันติ ความอดทนอย่างยิ่งยวด เปื้อจะเดินทางไปกุสินารา แล้วก็เปื้อตี้จะไปเสด็จปรินิพพาน ทีเนี้ยพระอานนท์ก็เกิดความแปลกใจ๋ว่า เอ๊ะ พระพุทธเจ้าอะหยังมาดูแปลกไป สีหน้าของพระองค์ท่านฮู้สึกซีดจ๋าง ก๋านเดินก็โซเซ แต่พยายามตี้จะเดินน่ะ พยายามฝืนใจ๋ ก็ลองไปผ่อแล้วเกิดหยังขึ้น โอ้ สะดุ้งตกใจ๋ ขับถ่ายมาบ่มีของเสียอย่างอื่นนอกจากเลือดอย่างเดียว เลือดสดๆ ออกมาเป๋นก๋องอกหยกว่า ศรัทธาญาติโยมตังหลาย ถ้าเป๋นหมู่เฮาก็คงเข้าโฮงยาอยู่ไอซียูปู้นละ ถามว่าทำไมพระองค์ถึงเป๋นอย่างนั้น พุทธองค์ก็เลยมาเฉลยหื้อได้ฟังครั้งสุดท้ายว่า อดีตชาตินั้นพระองค์ท่านทรงได้วางยาน้องจายของเปิ้น นั่นก็สมัยตี้พระองค์ท่านยังบำเพ็ญบารมีอยู่เมินนานละ บ่ฮู้ว่ากี่ภพกี่จาติละ ผ่านมานับประมาณบ่ได้ เกยวางยาน้องจายของเปิ้น และด้วยวิบากกรรม ด้วยความอิจฉาริษยาตี้ป้อแม่ฮักน้องนักกว่าอ้ายนะ และป้อแม่ยกทรัพย์สมบัติหื้อ ก็เป๋นเหตุปัจจัยหื้อตั๋วเก่าไปเกิดในนรก ด้วยวิบากกรรมนั้น แล้วก็เศษกรรม เศษกรรมนะญาติโยม โตยพระองค์ท่านมาตัน ต๋อนตี้พระองค์ท่านจะปรินิพพานก่อนหน้าน้อยเดียวต้าน มันก็ยังบ่เว้น เฮามากึ๊ดผ่อญาติโยม อ๋อ เป๋นดีอินดูพุทธเจ้าอะเนาะ เฮามาว่าไปว่ามา บ่มีเพศ บ่มีพิษ บ่มีภัยต่อใผ บ่มีก๋านกึ๊ดฮ้ายต่อบุคคลใด มีแต่ความปรารถนาดี มีจิตใจ๋อันเมตต๋าอย่างหาประมาณบ่ได้ บ่หวั่นเกรงต่อความต๋าย แล้วก็มีความเมตต๋าสูงนะ มีความกรุณาปราณีต่อเหล่าสัตว์ตังหลาย มีความบริสุทธิ์บริบูรณ์ บ่มีอาสวะกิเลสนอนเนื่องอยู่ในจิตใจ๋ แม้แต่เศษเสี้ยวแห่งจิต พระองค์ท่านเนี่ยบริสุทธิ์บริบูรณ์นะ เสียสละทำทุกอย่างเพื่อเหล่าสรรพสัตว์ตังหลาย แตนตี้กรรมเนี่ยจะหื้อยกโต้ษเหียนะ บ่ไปเอาพระองค์ท่านนะ เพราะเปิ้นเป๋นพระอรหันต์แล้ว พระพุทธเจ้าก็ยังหนีกรรมบ่ป๊นนะญาติโยม ก็ยังต้องลงปขัณฑิกาพาธเลือดนะ ขับถ่ายออกมาเป๋นเลือด ซึ่งก็เป๋นตี้น่ากึ๊ดน่าอินดูพระองค์ท่านขนาดนะญาติโยมตังหลาย แม้แต่พระสารีบุตรลงปขัณฑิกาพาธก็คงจะมีวิบากกรรมคล้ายๆ พระองค์ท่านแบบเนี้ย แต่อาตมาจ๋ำเรื่องราวของเปิ้นบ่ได้ วิบากกรรมอดีตชาติ แต่ถ้าเป๋นพระโมคคัลลานะผู้มีฤทธานุภาพนักเนี่ย ในบรรดาฤทธิ์ตังหลายบ่มีใผเทียมเต้าพระโมคคัลลานะ ก็อู้เถิงปาปกรรมอดีต ตี้ท่านเองนั้นก็เกยไปฆ่าป้อฆ่าแม่ ฆ่าป้อฆ่าแม่ด้วยความตี้ตั๋วเก่านั้นก็อาศัยความโขดเนาะ แล้วก็จุหลอกป้อแม่นั้นก็ไปฆ่าหื้อต๋าย ด้วยวิบากกรรมนั้นก็ได้เป๋นมาตุฆาตและปิตุฆาต คือฆ่าป้อฆ่าแม่ก็ไปลงอเวจีมหานรก เป๋นระยะเวลาเมิน เสร็จแล้วเนี่ยกว่าจะป๊นขึ้นมาได้เมินนาน พอป๊นมาแล้วเนี่ย เศษแห่งกรรม เศษเหล่านั้นนะ เศษน้อยเดียวนั้นนะ มาหื้อผลเนี่ย มากมายมหาศาล เกิดมาในจาติสุดท้ายเป๋นพระอรหันต์แล้วเนี่ย โจรตังหลายจะมาหั้นเนี่ย เปิ้นหันด้วยต๋าติ๊บ เพราะเปิ้นมีฤทธิ์ พอฮู้ว่าโจรเหล่านั้นจะมาทำร้ายเปิ้น เพราะว่าต้องก๋านจะปล้นนะ ใค่ฮู้ว่าสมณะนี่มีทรัพย์สินเงินทองอะหยังพ่อง พระโมคคัลลานะอาศัยเมตต๋าธรรม ฮู้ว่าโจรนั้นจะมาทำร้ายตั๋วเก่า จะต้องเป๋นบาปนัก ก็เลยเหาะหนีหายไปเหีย มาครั้งตี้สอง มันก็มาปะจ้องตี้จะทำร้ายเปิ้น จะเอาสมบัติแหม เปิ้นก็หนีไป หนีไปจ๋นเถิงหกครั้งอะ ญาติโยมตังหลาย พอมาครั้งตี้เจ็ด เปิ้นมาพิจารณาผ่อนี่ โอ้ แปลกเฮ้ย ครั้งนี้ครั้งตี้เจ็ดก่อนนะ ก็เลยส่องด้วยต๋าติ๊บ ด้วยญาณไป ก็หันว่า อ๋อ วิบากกรรมตั๋วเก่ามันมาแล้วนี่ หนีบ่ป๊นละ เปิ้นก็เลยยอมนะ ยอมหื้อโจรเหล่านั้นเนี่ย เข้ามาตุ๊บตี๋เพื่อจะแย่งชิงเอาแค่ของบริขารต่างๆ ก็นึกว่ามีเพชรนิลจินดาเงินคำก๋ำก๊า ตี้แต๊ก็บ่มีหยังนะ มันก็ตุ๊บจ๋นชนิดตี้ว่าร่างของท่านนะ กระดูกแหลกเหลวไปเลย ท่านได้ฮับทนทุกขเวทนานัก เจียนจะต๋ายแล้ว แต่ได้เยียวยาตั๋วเก่าด้วยฤทธานุภาพ สยองเหาะขึ้นไปบนฟ้า ไปปรากฏจดเจือต่อพระองค์ท่านต่อหน้าพระพักตร์ แล้วก็ กราบลาทูลลาพระสัมมาสัมพุทธเจ้าเพื่อจะเสด็จปรินิพพาน เพื่อจะปรินิพพานก่อน ถ้าเป๋นธรรมเนียมตี้สาวกตังสองก็จะปรินิพพานก่อนพระพุทธเจ้า เนี่ย เมื่อร่างกายสังขารบ่ไหวแล้วก็พุทธองค์ก็อนุญาต แล้วก็ท่านเองก็ปรินิพพานไป กำมาต๋อนเนี้ยญาติโยมตังหลาย แล้วก็ในบรรดาโจ๋รตังหลายถามว่าเป๋นใดก็แน่นอนฮะ ฆ่าพระอรหันต์ก็ต้องตกหม้อนรกแหม เนี่ย สืบต่อกั๋นไป จะว่าไปว่ามากำเนี่ยมันก็คล้ายกับวิ่งสี่คูณร้อยอะโยม โยมหันละอ่อนเขาก่อ หรือว่าเฮาเป๋นละอ่อนแต่ก่อนอะ เฮาได้ไปวิ่ง วิ่งรอบนั่นนะ เวลาสตาร์ทไปแล้ววิ่งแล่นไปล่นไปเนี่ย เฮาจะต้องเอาไม้ตี้เปิ้นมีเป๋นสัญลักษณ์เนี่ย ส่งต่อหื้อแหมคนนึ่ง แหมคนนั้นก็ขะใจ๋วิ่งแข่งขันไปเนี่ย ไปหื้อแหมคนนึ่ง คล้ายกับกำเหมือนกั๋น ญาติโยมตังหลาย พอเวลาคนคนนึ่งเนี่ยได้ฮับวิบากกรรม ถ้าอโหสิกรรมต่อกั๋นและกั๋นแล้ว วิบากกรรมตั๋วนั้นก็เหมือนคล้ายกับว่าแหมคนนึ่งจะต้องฮับต่อเนื่องไป แต่ถ้าคนนั้นบ่ฮับ คือบ่กระทำวิบากกรรมสืบต่อ กรรมเหล่านั้นมันก็คงจะจบจะเสี้ยงหั้น ถ้าเป๋นอโหสิกรรม และก๋านอโหสิกรรมหื้อแก่กั๋นและกั๋นนั้น ก็ต้องอโหสิกรรมออกมาจากใจ๋ เมื่ออโหสิกรรมเสร็จเรียบร้อยแล้ว ก็กรรมเหล่านั้นก็สิ้นสุดลงตรงหั้น แต่ผลแห่งกรรม อันนี้คนละอย่าง ผลแห่งกรรมก็ต้องฮับกั๋นอยู่นะ ก็มันเป๋นเรื่องตี้สลับซับซ้อน ญาติโยมสาธุชนตังหลาย เหมือนกับใผสักคนนึ่งมาแกล้งหรือว่ามาทำร้ายโยมอย่างเงี้ย ทำร้ายจ๋นหลายเตื้อหลายครั้ง หรือครั้งเดียวก็ต๋ามนักๆ แต่เฮามีใจ๋หนักแน่นหื้ออโหสิกรรมต่อเขาไป คนเหล่านั้นทำกรรมเนี่ย แม้ว่าเฮาจะอโหสิกรรมหื้อเขา หรือเขากำขันมาขออโหสิกรรมเฮาเนี่ย กรรมเหล่านั้นจะสิ้นสุดตรงนั้นตึงสองในปัจจุบัน แต่วิบากกรรมตี้เขาเกยทำไว้มากมายเพียงไหน เขาต้องไปชดใช้เหียก่อน หื้อมันหมดมันเสี้ยง แล้วบ่ฮู้ว่ากรรมนั้นจะมาเถิงเมื่อใดนะ อาจจะเว้ยจะจ๊าก็แล้วแต่ความแฮงของมัน ฉะนั้นคนเฮาหนีกรรมบ่ป๊น ขนาดพระพุทธเจ้าพระอรหันต์ก็ยังหนีบ่ป๊น ควรก้าและกาตี้เฮาท่านตังหลายจะต้องยำเกรง เกรงกลัวต่อผลแห่งกรรม ต่อก๋านกระทำของเฮา กึ๊ดหื้อดีเหียก่อน ย้อนกลับมาครั้งแรกว่า ปฏิปทาเป๋นเหตุสิ้นกรรม เนาะ สิ้นกรรมตี้อาตมาอู้ครั้งแรกนั่นก็คือ พุทธเจ้าบอกว่าหื้อเฮามาอยู่กับลมหายใจ๋นี่แหละ ถ้าเฮาใค่หมดสิ้นวิบากกรรมตังหลาย นั่นก็ได้แก่ก๋านเถิงนิพพาน หื้อเฮาอยู่ด้วยอานาปานสติ อยู่ด้วยกายานุปัสสนาสติปัฏฐาน ฮู้อารมณ์เหล่านี้ ความเกิดความดับ ฮู้หันแจ้งสิ่งเหล่านี้นะ แล้วก็บ่ส่งจิตออกนอก บ่หื้อมันเกิดนันทิความเพลิน ความเพลิน นันทิราคะ ความเพลิดเพลิน ความยินดีในอารมณ์ต่างๆ บ่เกลี้ยกล่อม บ่มีใจ๋อันโขดโลภโมโทสัน บ่มีจิตใจ๋อันลุ่มหลง ไปอย่างขาดสติขาดปัญญา เฮาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกบ่อยครั้ง แม้ว่าเฮาจะเป๋นแม่ก๊า นั่งขายผักอยู่นะ ถ้าลูกก๊าบ่มาก็บ่จ๋ำเป๋นจะต้องไปหลับหูหลับต๋าหยังอะ มืนต๋าก็กำหนดลมหายใจ๋ได้ ญาติโยม ใหม่ๆ ก็อาจจะหลับหูหลับต๋าฝึกเอาตี้บ้านเฮา นั่งคนเดียวเงียบๆ ดักๆ แต่พอเข้าสู่คนตังหลาย เมื่อเฮาบ่ได้อู้กับใผ เฮาก็มาอยู่ลมหายใจ๋ แตนตี้เฮาจะเม้ามอยนะ เล่าขวัญคนอื่น มันเป๋นอกุศลจิต เป๋นเหตุนำปาหื้อเฮาเกิดวิบากกรรม ก็ย้ายลมหายใจ๋เหล่านั้นมากำหนดลมหายใจ๋ของเฮา จะพุทโธ ธัมโม สังโฆ จะกำหนดนะมะพะทะ ยุบหนอพองหนอ สัมมาอะระหัง อะหยังก็แล้วแต่นะ นับหนึ่ง สอง สาม หรือบ่มีกำบริกรรมนะ พุทธเจ้าสอนครั้งแรกๆ เลยบ่มีกำบริกรรมใดๆ เฮาก็ฮู้เฉพาะลมหายใจ๋เข้าหายใจ๋ออก นั่นน่ะเป๋นกองกุศลอันยิ่งใหญ่ตี้โยมบ่ต้องได้เสียเงินแม้แต่บาทเดียว ตี้เป๋นความลับตี้พุทธเจ้าทรงตรัสสอนหื้อเฮา ว่ากุศลมหากุศลใดเนี่ยก็จะหลั่งไหลลงสู่ใจ๋ของคนคนนั้นนะ อย่างยิ่งยวดเลยนะ อันนี้เป๋นมหากุศลตี้เฮาอยู่กับลมหายใจ๋แล้วมันดับตุ๊กข์ได้แต๊ ญาติโยมตังหลาย มันจะมีปัญญา มันจะฮู้แจ้งหันจริง มันจะมาแก้ปัญหาได้ เหมือนเปิ้นบอกไว้แต๊เหย นักปราชญ์ว่า สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหานะ มันแต๊นะ ยามตี้เฮากึ๊ดนัก ยามตี้เฮามีปัญหาเนี่ย ทำไมคนบางคนถึงต้องคิดฆ่าตั๋วต๋าย ก็เพราะว่ามันขาดสติไป มันขาดปัญญาพิจารณา พอฮู้คิงแหมกำนึ่ง เปิ้นไปจ้วยได้ โอ้ กูเยียะหยังลงไปเนี่ย เนี่ย มันได้สติคืนมา ฉะนั้นเมื่อเฮามาอยู่กับลมหายใจ๋ คือก๋านฝึกสติญาติโยม ฉะนั้นก็ขออนุโมทนาคุณงามความดีญาติโยมเน่อ กองกาลกุศลจะเกิดขึ้นแก่โยมมากมายมหาศาล เหมือนดังพระศาสดาพระสัมมาสัมพุทธเจ้าตี้พระองค์ท่านได้ตรัสสอนไว้ แล้วก็เป๋นไปแห่งก๋านตี้เฮาได้ปฏิบัติต๋ามกำสอนว่า จงมีตนเป็นที่พึ่ง อย่ามีอย่างอื่นเป็นที่พึ่งเลย จงมีธรรมเป็นที่พึ่ง อย่ามีอย่างอื่นเป็นที่พึ่งเลย นะ เป๋นผู้ตี้ตั้งอยู่ในความบ่ประมาท และปฏิปทาเป๋นเหตุทำหื้อป๊นตุ๊กข์ คือมรรคผลนิพพานได้ ก็โดยก๋านตี้เฮาอยู่กับลมหายใจ๋ กำหนดอานาปานสติ และทำง่าย บ่ต้องได้ควักสตางค์เงินทองอันใด บ่ต้องได้ไปแสวงหาตี้อื่นใด บ่ต้องได้ไปตี้อื่น หรือว่าบ่ต้องได้ไปแอ่ว บ่ต้องได้อย่างอื่นเลยนะ จิตใจ๋บ่ต้องไปคุ้นคิดวุ่นวาย แต่ว่ามาอยู่กับลมหายใจ๋ อยู่กับตั๋วเก่าตี้นี่ เฮาก็สามารถตี้จะป๊นตุ๊กข์ได้เนาะ เอาละ สาธุชนญาติโยมทุกๆ ท่าน วันนี้อาตมาภาพก็ได้มาบรรยายหื้อศรัทธาญาติโยมได้ฮู้จักกำว่านันทิราคะ ความเพลินในอารมณ์ต่างๆ ตังต๋า ตังหู ตังฮูดัง ตังลิ้น ตังก๋าย และก็ตังจิตใจ๋ตี้นึกคิด มันเป๋นสาเหตุของความตุ๊กข์ทั้งนั้น เป๋นสาเหตุของก๋านตี้เฮาปล่อยหื้อจิตออกนอกก๋ายไป เมื่อออกนอกก๋ายไปก็เป๋นความตุ๊กข์ ตุ๊กข์นี่แหละเป๋นภัยใหญ่ในวัฏสงสาร มันบ่ใจ้แค่เกิดและดับไปอย่างตี้ บึดก็หายอะนะ แม่น แต่สิ่งเหล่านี้มันสะสมตวยนั่นกะ สะสมหื้อเป๋นเจื้อไปเกิด เมื่อเกิดแล้ว เฮาทำดีพ่องบ่ดีพ่อง ในอดีตเนี่ย แล้วเฮาบ่ฮู้อะ กี่ภพกี่จาติมาแล้ว มันตอบบ่ได้ เฮาทำดีก็มี วางใดเฮามีความสุข สุขภาพแข็งแรงสมหวังก็บุญส่งเสริม ยามใดตี้ต้องล้มหมอนนอนเสื่อ บ่สบาย แล้วก็นั่นน่ะ คือบาปส่งผลหื้อเฮา ฉะนั้นมันจะวนเวียนอยู่อย่างเอี้ย แล้วเมื่อใดเฮาจะป๊นไปจากสังสารวัฏนี้ได้นะ นอกจากเนี่ย ปฏิปทาเป๋นเหตุหื้อป๊นตุ๊กข์ไปได้ ก็จัดว่าเป๋นอริยมรรคมีองค์แปดได้ในตั๋วตวยนะ ก็จะป๊นจากตุ๊กข์จากยาก ฉะนั้นก็ขอเจริญปอนศรัทธาญาติโยมโทรมาในช่วงเวลานี้ได้เนาะ 084 024 3359 084 024 3359 โทรเข้ามากั๋นได้นะ ญาติโยมได้ฟังอยู่ตี้ไหนตังใด ฟังแล้วเข้าใจ๋ก่อนะฮะ หรือว่าฟังแล้วยังเคลือบแคลงสงสัย ยังมีความสงสัยอยู่ว่า เออ ต๋อนเนี้ยยังบ่ชัดเจนเตื้อก็ถามเข้ามาได้เนาะ หรือว่าญาติโยมนะ ฟังแล้วเนี่ย ได้แนวคิดนะ สิ่งปฏิบัติ ข้อปฏิบัติตี้ดีๆ เนี่ยไป แล้วก็จะได้นำไปปฏิบัติ ก็มาอู้มาจ๋ากั๋นได้ จะถวายความฮู้ หรืออาจจะถวายก๋ำลังใจ๋เนาะ ก็โทรกั๋นเข้ามาได้นะ 084 024 3359 เนาะ เจริญปอนศรัทธาสาธุชนญาติโยมเน่อ โทรกั๋นเข้ามาได้ ณ เวลานี้เนาะ ในช่วงเวลาดังกล่าวนะฮะ ศรัทธาสาธุชนก็เป๋นช่วงเวลาตี้ ช่วงนี้ก็เป๋นช่วงเวลาหน้าหนาวเนาะ ศรัทธาญาติโยมก็ฮู้สึกว่าต้องดูแลสุขภาพพลานามัยของเฮาตวย อย่าปล่อยหื้อตั๋วเก่านั้นต้องเจ็บต้องป่วย เพราะว่าถ้าเฮาฮักตั๋วเก่านั้นก็จะต้องดูแลตั๋วเก่าหื้อดีนะ PM 2.5 เปิ้นก็เตือนตลอดเนาะ เฮาก็ต้องป้องกั๋นระมัดระวังกั๋นตวยนะ ทั้งนี้ก็เพื่อสุขภาพตี้ดีของเฮาเนาะ 2683 โทรมาจากตังใด เจริญปอนโยม เจ้า เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า โทรมาจากตังใดเนี่ย อยู่ดอนชัยป่าแดดนะเจ้า ในเมืองเจียงใหม่นะเจ้า ชัดเจนก่อฟัง ชัดเจนดีเจ้า ฟัง 104 นะเจ้า 104 เนาะ โยมฟัง เจ้า ช่องนี้บ่อยทุกๆ วันก่อ เจ้า ฟังตลอดเลยเจ้า วันนี้บรรยายแล้วสงสัยในส่วนไหนตังใดพ่อง บ่มีสงสัยเจ้า เอาไว้ใจ๊กับ ชีวิตประจำวันนะเจ้า เข้าใจ๋ดีเจ้า ตี้อาตมาจะขอฝากเนาะว่า เออ หื้อเยียะบ่อยๆ เน่อ ทำบ่อยๆ เจ้า เมื่อใด ทำท่องเจ้า ดีละ ยามใดเมื่อใดก็ต๋ามตี้เฮาฮู้สึกง่อม ฮู้สึกเหงาเนี่ย เพราะว่าเฮาเซาะหาตี้เกาะตี้เหนี่ยวเนาะ เจ้า เฮาก็เอาตั๋วนี้เกาะ เจ้า เป๋นตี้เปิ้งตางใจ๋เนาะ อันนี้เป๋น ใจ้ นี่เป๋นตี้เปิ้งตางใจ๋ นี่มีธรรมเป๋นตี้เปิ้งตางใจ๋ มีตั๋วเก่าเป๋นตี้เปิ้งตางใจ๋เนาะ เจ้า เจ้า ต๋ามกำพุทธเจ้า ถ้าเฮาเจื้อพุทธเจ้าเนี่ย เฮาจะปฏิบัติต๋ามกำสอนของพระองค์ท่านเนาะ เจ้า เฮาจะบ่มีผิดหวังเลย อนุโมทนาสาธุนะโยมนะ เจ้า กราบสาธุเจ้า เจริญปอน 0840243359 โทรเข้ามาแหมกำนึ่งหลุดออกไปเนาะ ท่านตี้ฟังอยู่ตางใดนะ ขอเจริญปอนโทรเข้ามากั๋นได้ อาตมาก็บ่ฮู้ว่าฟังอยู่ตางใดพ่อง เอ้ย วันนี้เงียบเหงาเหมือนกั๋นเฮ้ย บ่ค่อยได้โทรกั๋นมา 6243 เนาะ เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่เจ้า มันเสียงเบาโยม อยู่ตางใดเนี่ย ศรีโพธารามเจ้า อ๋อ เจ้าเก่าเนาะ ศรีโพธาราม เจ้า ท่านอาจารย์ ตี้ท่านอาจารย์บอกแม่ว่าพระเปิ้นตี้อันในงานนั่นน่ะ บ้านแม่เนี่ยจ้ะ แม่คนเนี้ย อ๋อ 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 เข้าใจ๋ละ เจ้า เปิ้นเป๋นอาจารย์นะเจ้า อ๋อ สาธุ สาธุ เจ้า โยม วันนี้ในก๋านตี้เฮาฟังเนี่ย โยมมีความสงสัยในต๋อนใดอย่างใดพ่อง บ่มีสงสัยหยังเจ้า แม่เก็บไว้ ปฏิบัติตั๋วเก่าเจ้า ดีละ หมั่นเยียะนะโยมเน่อ เจ้า เวลาเฮานั่งคนเดียว เฮาอยู่คนเดียว เวลาเฮาจะไปตี้ไหนเนี่ย เฮาก็บ่ควรละ ถ้าได้เวลา ได้ช่วงเวลาตี้ดีตี้เฮาบ่ได้อู้ใผ หรือบ่ได้เยียะก๋านอย่างอื่นใดเนี่ย ก็อยู่กับลมหายใจ๋หื้อนักๆ นะโยมนะ เจ้า เจ้า แล้วเฮาจะมีสติอันมั่นคง คน เนาะ อันก็อนุโมทนาตวยเนาะ โทรเข้ามา เจ้า หื้อกำลังใจ๋เนาะ เจ้า สาธุ ตวยมีหยังถามแหมก่อเจ้า เจ้า บ่มีหยังถามเจ้า สาธุตวยเน่อ อนุโมทนา เจ้า สาธุเจ้า หลายๆ คนนะฮะ เฮาสังเกตว่า เออ บางเตื้อเปิ้นอยู่แล้วเปิ้นก็บ่มีใผเป๋นตี้เปิ้งนะ บางคนโทรเข้ามาก็ หลังไมค์ก็ฮู้สึกว่าเป๋นน้ำไห้น้ำฮ้องเนาะ ชีวิต โอ้ อย่ามาตุ๊กข์แต่ว่าชีวิตบ่มีใผ พุทธเจ้าบอกว่าเฮาบ่มีตี้เปิ้ง พุทธเจ้าแนะนำหื้อเฮาเปิ้งตั๋วเก่า ฟังดูแล้วเหมือน โอ้ย ยิ่งไปกั๋นใหญ่ก้าอี้นะ แต่ถ้าเฮาเข้าใจ๋ตั๋วเก่าว่าเปิ้งตั๋วเก่า นั่นคือก๋านอยู่กับลมหายใจ๋แล้วเนี่ย มันจะได้คำตอบทุกอย่าง ปัญญามันจะเกิดเบ่งบานอย่างงดงามที่สุดนะ ซึ่งเฮาลองผ่อก่อนนะ พุทธเจ้าเปิ้นก็บ่ใจ้ว่าจะหื้อเฮาเจื้อทีเดียว ลองผ่อลอ พุทธองค์เปิ้นว่าเนี่ยมันแต๊ก่ออี้เนาะ ขออภัยตวยเนาะ โทรเข้ามานะญาติโยมตังหลาย 0840243359 เนาะ อยู่ตังใดกั๋น ก็เจริญพรโทรเข้ามากั๋น วันนี้ก็มีผู้ตี้โทรเข้ามาน้อย ก็บ่ฮู้ว่าบางจุดบางตี้เปิ้นจะฟังกั๋นอยู่ก่อ หรือว่าคลื่นจะชัดบ่ชัด ไปตังใดพ่องก็บ่ฮู้อะเนาะ อยู่กั๋นตี้นี่เนาะ จ๋นเถิงเวลา 6 นาฬิกา ก็เหลือเวลาแหมสัก 9 นาที ศรัทธาญาติโยมก็จะได้โทรได้อู้ได้จ๋ากั๋นช่วงเวลาดังกล่าว ช่วงเวลาดังกล่าวเนี่ย จากนี้ไปก็จะเป๋น ถ้าอู้เถิงอากาศเนาะ ก็จะเป๋นอากาศตี้ค่อนข้างจะมีมลพิษ ฉะนั้นจะมีอาก๋านไอ อาก๋านจาม อาก๋านเป๋นหวัดเนี่ย เฮาก็ต้องระมัดระวังอย่างตี้เกยบอกไว้เป๋นบ่อยๆ บ่อยครั้งนะ 3065 เนาะ เจริญปอนโยม นมัสการพระคุณเจ้า โทรมา ท่านอยู่วัดไหนเนี่ยเจ้า อาตมาอยู่วัดตังป่าซางอะ อำเภอป่าซาง จังหวัดละปูน จังหวัดลำพูนเหรอเจ้า แม่นละ ลำพูนนี่วัดศรีสุพรรณนี่อยู่ตรงไหนนะเจ้า ศรีสุพรรณนี่ ถ้าศรีสุพรรณอี้เนาะ ศรีสุพรรณนี่อยู่ตำบลประตูป่าโยม อ๋อ นั่นแหละโยมย้ายจะได้ไปเป๋นทำบุญอย่างบ่ฮู้นะ วันตี้ 4 เอี้ยเจ้า อ๋อ อ๋อ เปิ้นมีงานเนาะ เปิ้นมีงานทำบุญ ฮู้สึกจะปอยหลวงนะ เจ้า มีงานปอยหลวงเนาะ โยมย้ายอยู่ อยู่อำเภองาว จังหวัดลำปางเจ้า อ๋อ โอ้ย บัดเดี๋ยวนี้อยู่ตี้งาว เปิ้นก็ฟังชัดเนาะ เจ้า เจ้า ฟังชัดเจ้า อ๋อ สาธุ สาธุ เปิ้นก็จะมีงานปอย ไปทำบุญได้เนาะ เจ้า วันตี้ 4 นี่ไปกับต้านพระครู อ๋อ เจ้าคณะอำเภองาวเนี่ยเจ้า อ๋อ ดีละ นิมนต์มาเจ้า ดีละ ดีละ ไปกิ๋นไปตานเนาะ เป๋นนาบุญ เจ้า ต้านอยู่วัดไหนก่อเจ้า อาตมาอยู่วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำพูน อ๋อ บ้านเจ้า วัดแม่แรง เกยได้ยินก่อ เกย บ่เกยได้ยินเจ้า นี่วัดศรีสุพรรณนี่ก็บ่เกยหันนะเจ้า ที่จะไปนี่นะเจ้า อ๋อ เอาฟังธรรม ไปคือ ไปวัดลาดหินเอง อ๋อ ดี ดี ฟังธรรมแล้วสงสัย เจ้า ในบทใดพ่อง โอ้ ชอบเลย กฎแห่งกรรมนี่นะเจ้า คนไหนทำกรรมนี่ก็จะทำกรรมจะอั้นนะเจ้า โยมยายชอบฟังพระ ตี้ ไอ้นี่ทุกวันเลยอะเจ้า ทุกวัน วันพระ วันศุกร์เนาะ วัดพระ ฟัง สถิตอะไรอย่างตี้ลำปางก็มีเจ้า อ๋อ ฟังหลายๆ ต๋น เครือข่ายเนี่ยเจ้า เครือข่ายตี้เป๋นวิทยุเปิ้นนี่นะเจ้า ก็ดีละ ดีละ ฟังแล้วก็หลายๆ ต๋นได้ความฮู้เนาะโยมเนาะ เจ้า เปิ้นก็จ้วยกั๋นนะ โอ้ ในพระศาสนาของเฮา เจ้า วันนั้น วันนั้นเฮาก็ได้ฟังไว้ จดเบอร์โทรเปิ้นไว้ เฮาก็ถามเรื่องราวอย่างเปิ้นตี้พระเปิ้นสอนเฮามาเนาะ ตี้โยมยายได้บ่าเดี่ยวเนี่ยบอก ไอ้รถล้มเนาะ ถ้าบ่มีบุญน่ะก็ขาหักละ เพราะว่านี่ไปปฏิบัติธรรมวันออกพรรษาพอดีอะต้าน อ๋อ ได้วัดเจ้าคณะนะ แล้วก็ขับรถขึ้นมากลางคืน 2 ทุ่มละ คนเดียวก้อยมา แล้วมีหมามันมาจนรถนะจ๊ะต้าน แล้วก็รถก็ล้มลงเนาะ โอ้ บางคนก็ขาหักพุ้นละ นี่ก็บุญนี่ค่ะ เนี่ยบุญก็ได้เลยว่ะ เจ็บบ่ได้แบบบอกว่านี่ แฟงบ่ได้เจ้า แม่นละ เจ้า ต้าน ขออนุโมทนากับต้านเต็มเน้อ สาธุ เจ้า เน้อ ติดต๋ามรับฟังทุกๆ วันพุธ อาตมาออก 5 โมงเถิง 6 โมงเจ๊า วันเดียวเต๊อะ เจ้า รอฟังเน้อ เจ้า ทุกวัน เจ้า สาธุ สาธุนะ เจริญปอน สาธุ เจ้า สาธุ เจ้า เหมือนกับโยมตี้เปิ้นฮ้องว่าโยมยายอี้เนาะ เปิ้นได้อู้หื้อฟังตะกี้ว่า บางเตื้อไปวัดไปวาไปทำบุญ เอ๊ะ ได้บุญแล้วบางคน แต่อันนี้เปิ้นบ่สงสัย แต่บางคนน่ะสงสัย อาตมาเกยได้ยินว่าไปวัดไปวาไปทำบุญแล้ว พอปิ๊กมาเนี่ย อย่างกรณีเนี้ย เอารถนะ หมามันตัดหน้าผ่าน ถ้าเป๋นภาษาจาวบ้านเปิ้นฮ้องว่าซวยใหญ่อี้เนาะ เอาหมามันตัดก็เกิดอุบัติเหตุ แล้วก็รถโก้นลง ล้มลงไป ก็ได้ฮับอุบัติเหตุพ่องหลายอย่าง เจ็บ ต้องได้เจ็บหนักพ่อง ต้องเจ็บบ่หลายพ่อง บางคนก็บ่แน่ อาจจะเสียชีวิตไปก็มี แต่กรณีดังกล่าวนี้บ่ได้มีเสียชีวิต อาจจะเจ็บพ่องเนาะ ก็มีคำถามว่า นั่นเนาะ เพราะว่าไปวัดไปวาบ่หันบุญส่งเลยอี้นะ อันนี้น่ากึ๊ดญาติโยม อันนี้ต้องแก้ไขหื้อหน่อยนะ เพราะว่ามีคนหันผิดกั๋นนักเลย โยมศรัทธาสาธุชนตังหลาย เฮาต้องเข้าใจ๋กฎแห่งกรรมหื้อละเอียดลึกซึ้งนะ เพราะว่าก๋านตี้เฮาไปวัดไปวาเนี่ย ไปทำบุญสร้างกุศลน่ะ เฮามีตาน คือก๋านหื้อตานแน่นอนละ เอาข้าวน้ำกำกิ๋นไป ยังบ่อู้เถิงสตางค์เตื้อนะ จะตานสตางค์บ่ตานสตางค์บ่ว่า แต่แน่นอนเฮาสละเวลาก็เป๋นตานละ เวลาของเฮามีก้าหนาวจะต๋าย จะใดเฮาต้องไป ถ้าเฮาบ่หวังบุญ แม่นก่อโยม เฮาอยู่บ้านบ่ดีก่า ผ่อทีวีก็ได้ลอ ผ่อมวยก็ได้ ผ่อละครก็ได้ เฮาจะใดเฮาต้องไปวัด มันแสดงเถิงวิริยะนะ วิริยะ มีฉันทะ ความเปิงปอใจ๋ มีวิริยะ ความเพียร มีสติ มีความอดทน อินทรีย์ห้าโยม มีสติ มีสมาธิตั้งมั่น มีปัญญาพิจารณาหันว่าไปวัดนั่นแหละ มันเกิดกุศลจิต เฮาเถิงไป อันนี้คือตั๋วบุญตี้เฮาได้สร้าง ส่วนผลของบุญตี้เฮาจะได้ฮับนั้นได้ฮับแน่ แต่ว่ามันจะได้ฮับเมื่อใดบ่ฮู้เตื้อ รอไว้ก่อน มันอาจจะเวยก็ได้ จ๊าก็ได้ ปานกลางก็ได้ อุปมาเหมือนเฮาขึ้นไปอยู่ตี้สูง บนตึกปู้นน่ะ ตึก 15 จั๊น อ๋อ แล้วมันมีก้อนหินอยู่ก้อนนึ่ง กิ่งไม้สักมอกศอกนี่กิ่งนึ่ง แล้วก็มีใบไม้ แล้วมีกระดาษ สี่อย่างเนี่ย สุดท้ายห้าอย่าง เอาขนนกตวย โยมว่าถ้าเวลาเฮาป่อยหื้อมันตกลงมาสู่ปื๊นเนี่ย อันไหนจะเถิงปื๊นก่อน แน่นอนอันไหนหนักอะ มันต้องเถิงปื๊นก่อน มันก็ก้อนหินมันต้องลงอันดับแรก อันดับสองเป๋นกิ่งไม้ อันดับสามเป๋นใบไม้ อันดับสี่กระดาษ อันดับห้าคือขนนกอย่างเงี้ย ถามว่าทำไมมันอย่างนั้น มันก็เหมือนกั๋นนั่นแหละญาติโยมตังหลาย เหมือนกับกฎแห่งกรรม อันไหนตี้เป๋นบุญใหญ่ เป๋นบุญใหญ่ เป๋นบุญแห่งบารมีอันใหญ่เนี่ย ก็จะเถิงก่อนเป๋นอันดับแรก และช่วงเวลาตี้จะเถิงเนี่ย มันก็บ่ใจ้ว่าทำปุ๊บในต๋อนนั้นมันจะหื้อผลนะ อย่างเต็มตี้เต็มเปี่ยม อย่างน้อยที่สุดผลตี้ได้ทำในขณะนั้นคือความสบายใจ๋ ความอิ่มใจ๋ละ เกิดขึ้นละ แต่ตี้โยมออกมาแล้วโดนหมาตัดหน้าแล้วเฮาต้องล้มเนี่ย มันมีเหตุปัจจัยจากวิบากกรรม คือบาปเก่า อกุศลกรรมตี้เฮาได้ทำในอดีตชาติต่างหาก มันมาแล้ว มันมาต๋อนนั้นตัดรอนหื้อเฮาเป๋นอย่างนั้นเลย นี่แหละอาตมาเถิงได้บอกไงว่าเฮาทำตึงบุญตึงบาปในอดีตชาติ เฮาเถิงต้องได้มาฮับผลกรรมเนี่ย แล้วเฮาบ่ฮู้ว่าเฮาจะได้ฮับบาปเหล่าเนี้ย ผลกรรมตี้เฮาเกยทำอดีตชาติแหมสักเต้าใดต่อเต้าใด มากมายมหาศาล นับประมาณบ่ได้ก็แล้วกั๋น ปอๆ กับบุญน่ะ มากมายมหาศาล นับประมาณบ่ได้ก็แล้วกั๋น เฮาก็จะฮับบุญพ่องบาปพ่อง บุญพ่องบาปพ่องอย่างเงี้ย ตราบใดตี้เฮายังมีขันธ์ห้า มีร่างกาย มีจิตใจ๋นี้ เฮาจะต้องเวียนว่ายต๋ายเกิดไปบ่มีตี้สิ้นสุด ถ้าอย่างเอี้ยโยมกั๋วก่อ พออู้อี้แล้วอะ เออ มันน่ากั๋วนะ ถ้าบ่อยากจะอยู่อย่างอี้นะ ญาติโยม ป๊นออกไปเถิงนิพพาน หื้ออยู่กับลมหายใจ๋เข้าหายใจ๋ออก เจริญอานาปานสติ และเถิงฝั่งมรรคผลนิพพาน ส่วนจะอย่างใดนั้นเวลาหมดเหียแล้วญาติโยม ติดต๋ามฮับฟังในโอกาสหน้าต่อไปเน่อ จะใดก็ขอบุญกำบุญจูอยู่ดีมีสุขกั๋นทุกท่านทุกคน ประสบแต่สิ่งตี้ดีงาม เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพาน สำหรับวันนี้ขอนำรายก๋านปิ๊กปอกไปก่อนเน่อ ขอเจริญปอน องค์ใดพระสัมพุท ข่าวสารเพื่อการประชาสัมพันธ์